Cha salo Sabroom SDM ni dagimung bai Pangatila amchaio ha khurui tikhlaijakha bisi 1 tei tal 6 umorni khoroksa chwraini mangkwthwi. Nokni bororok pherang kokjagwi thwio hwnwi saphano soi kubui patimung tamo abono chaitogwi nainani bagwi chwraini mangkwthwino postmortem khlainani bagwi Sabroom sakhamnogo rohorkha police. Cha salo Sabroom SDM ni thani kaisa huijak koktwma sokphaimani Sabroom bwkhasteni Bangatila amchaio pherang kokjagwi thwikha bisi 1 tei tal 6 umorni khoroksa chwrai bwsa hwnwi. Phiyaba patimungni yagulo Sabroom thanani police tei Sabroom hospitalni o jamarokni yago sokphainai abo hai patimungni kaisa koktwma. Aboni bagwi soi kubui patimung tamo abono chaitogwi nainani bagwi cha sal sariko Sabroom SDM ni dagimung bai khoroksa DCM tei Sabroom thanani police Bangatila amchaio thangwi ha khurui tikhlaijakha bisi 1 tei tal 6 umorni khoroksa chwraini mangkwthwi. Pherang kokjagwi se thwio hinkhe tamoni bagwi sakhamnok tei Sabroom thanani police rokno koktwma rohorliya chwraini buma bupha eba nokni borokrok. Abono twiwi achaijak dal bidal sungmung, soi kubui patimung tamo abono chaitogwi nainani bagwino chwraini mangkwthwino postmortem khlainani bagwi Sabroom sakhamnogo rohorjaknai hwnwi sakha police. আচ্ছা, আমরা ধরেন না 1-1.5 ঘন্টা আগে আমরা এসডিএম স্যারের কাছ থেকে একটা লেটার পাইছি, ইন্টিমেশন লেটার, যে বঙ্কটিলা গ্রামে একটা 1.5 মাসের মেয়ে যে থান্ডারস্টর্মে মারা গেছে বলে খবর পাইয়া। তো এটা ভেরিফাই করানোর জন্য, তা কি সত্য নাকি মিথ্যা ভেরিফাই করানোর জন্য আমাদের কাছে একটা ইন্টিমেশন দিয়েছিল। তো সেই মোতাবেক আমরা এসে দেখলাম, দেখে তারপর এক্সিকিউটিভ ম্যাজিস্ট্রেট স্যারকে এনে আমরা ডেড বডিটা মাটি থেকে তুলে আনলাম। যা মানে পুলিশের কাছে বা হসপিটালে না জানিয়েই বাড়ির লোকেরা মনে করেছিল কি, মানে জানানোর মানে দরকার নেই মনে করে তারা মাটিতে পুঁতে ফেলেছিল আর কি। তো মাটিতে পুঁতে ফেলার পরে আমরা এখন এক্সিকিউটিভ ম্যাজিস্ট্রেটের উপস্থিতিতে ডেড বডি উঠালাম, উঠিয়ে ইনকোয়েস্ট রিপোর্ট বানিয়ে এখন কালকে পোস্টমর্টেম করাবো। আজকে তো মনে হয় না ডাক্তাররা আর পোস্টমর্টেম করে দেবে, আর সময় যেহেতু বেলা গড়িয়ে গেছে, তো কালকে পোস্টমর্টেম করার পর জানা যাবে যে কী কারণে মারা গেছে। আর মেয়ের বাবার নাম? মেয়ের বাবার নাম হলো রাজেশ দে। মেয়ের নাম অর্নিশা দে, বয়স 1.5 বছর, সরি, 1.5 মাস। স্যার, বাড়ি থেকে কতদূর দূরে এটা ইয়ে হয়েছিল? কি, ইয়ে মানে? বাড়ি থেকে কতদূর দূরে মানে এটা ডেড বডিটা ইয়ে করছিল আর কি মাটিতে? ও, মাটি পুঁতেছিল, ডেড বডি থেকে ধরেন না 100-150 মিটার হবে। তারা কি হাসপাতালে নিছেই না? তারা রিপোর্টেডলি তারা নেয়নি হসপিটালে এবং হসপিটালে জানায়নি। যদিও তারা বলেছিল যে আশা এবং অঙ্গনওয়াড়ি ওয়ার্কারকে জানিয়েছিল এবং অঙ্গনওয়াড়ি ওয়ার্কার এসে ফটো টটো তুলে নিয়ে গেছিল। আর ডেড বডি তুলে আমাদের কাছে মনে হয়েছে যে হয়তো বা অপুষ্টির কারণে মারা গেছে। যদিও ডাক্তার এটার জন্য পুরোপুরি রিপোর্ট দেবে পরে, পোস্টমর্টম করার পরে। আমার কর্তব্য ছিল প্রথমে থানা অথবা প্রশাসনকে আগে জানানো, যাতে ওটার ব্যাপারে, এবং পুলিশ, হসপিটাল নিয়ে গিয়ে ওটার ভেরিফিকেশন করার দরকার ছিল। তারা কি হসপিটাল নেয়নি? না, হসপিটাল নেয়নি। এখন আপনারা কি ডেড বডি উদ্ধার করেছেন? ডেড বডি উদ্ধার করা হয়েছে এবং হসপিটালে নেওয়া হচ্ছে। আপনাদের প্রাথমিক ধারণায় কি মনে হয়? এখন তো ডাক্তারের রিপোর্ট না দিলে তো বোঝা যাবে না। ডাক্তারের রিপোর্টের পরে বোঝা যাবে যে কি হয়েছে আসল ঘটনা। Phiyaba patimungno twiwi koktwma thumnairokni sungmungno swrai swrai mungsa phirokmung rwliya thwinai chwraini bupha Rajesh De. আইছে, উডারে উড়াইবো, কইতাম পারি না। এখন তারা যদি কয় উড়াইবো। তোমার নাম কিতা? তোমার নাম কিতা? এখানে একবার। হ্যাঁ? Koktisalo Sabroom sakhamnogo khlaijakha o chwraini postmortem. Sabroom bwkhasteni SDM eba police rokni khakamung bisi 1 tei tal 6 umorni o chwrai bwsa pherang kokjagwi thwimaniya, abo tei kubun reason ni bagwi se thwikhana hwnwi. Phiyaba tamoni bagwi kubui patimungno huinani chaitokha chwraini buma bupha tei borokni nokni borokrok. Abo postmortem report sokphaimani yagulo ongkhornai swrai swrai koktwma. Bureau Report, Chini Khorang.